দর্শক, বেয়াগ্গুনরে সি প্লাস টিভির মধ্যে স্বাগতম জানার। আঁরা আছি চট্টগ্রামর হাটহাজারী উপজেলার মধ্যে। অনরা জানন, এহন রমজান মাস চলের, ঠিক পাশাপাশি মানুষর সারাদিনর ক্লান্তি বুড়িয়েরে বেয়াগ্গুন এহন ঘুম যার, রাত 2টা বাজের। আঁরা আছি সরকার হাট বাজারর মধ্যে, এন্ডে ব্যতিক্রমীধর্মী আঁরা কিছু উদ্যোগ লইতে দেখির, যিবে ফকির উল্লাস ফাউন্ডেশনর উদ্যোগে, তারা প্রতি বছর, মানে প্রায় দীর্ঘ 2 বছর ধরি 120 জনর অধিক মানুষরে প্রতিদিন যারা রাস্তার পাশে থাকে কিংবা একদম নিম্ন আয়ের যারা মানুষ অকল আছে, যারা ডেইলি আনি ডেইলি হাইবার হনো সুযোগ ন থাকে, ইতারাল্লা আসলে মূলত যে ফকির উল্লাস ফাউন্ডেশনর উদ্যোগে প্রতিদিন তারা 120 জনরে প্রতিদিন এন্ডে ফ্রি সেহেরি তারা হাওয়ায়। এন্ডে দেখির, রাত 12টার পরত্তুন যেত্তে গভীর রাত শুরু অয়, মানুষ যখন নিস্তব্ধ অই যায়গই, যার যার কর্মব্যস্ততা ফিরি বাড়িত যাইয়েরে তারা যেত্তে তারা ঘুম যায়, এই সময়র মধ্যে আসলে তারা এই হাজত মধ্যে ব্যস্ত থাকে। আঁরা দেখির এই সংগঠনর যারা বিভিন্ন সেবক অকল আছে, তারা বিভিন্ন হাজ লইয়েরে ব্যস্ত। কেউ দেখির হরাইয়াত মধ্যে তেল ঢালের, কেউ তরহারি কুড়ের, বিভিন্ন জন বিভিন্ন হাজত মধ্যে ব্যস্ত। আঁরা এন্ডে যারা সংগঠনর যারা সেবক অকল আছে, আঁরা একটু তারার লয় হতা হইয়ুম। আসলে তারা ইবে মূলত কিল্লে গরের এবং হারার উদ্যোগে গরের, আঁরা একটু হতা হইবার চেষ্টা গরি। যে প্রতিষ্ঠান ইবে অইলদে মাইজভান্ডারী দর্শন ভিত্তিক উগ্গো সেবা প্রতিষ্ঠান ফকির উল্লাস ফাউন্ডেশন এবং ইবের উগ্গো সমন্বিত উদ্যোগ অইলদে মাইজভান্ডারী দর্শন ভিত্তিক লঙ্গরখানা খানেকা। মাইজভান্ডারী দর্শনগন অইলদে আসলে মানবতার দর্শন, আন্তরিকতার দর্শন, বৃহৎ দৃষ্টিভঙ্গিতে সৃষ্টির চিন্তা গরিবার দর্শন। এই মাইজভান্ডার দরবার শরীফর যে দর্শনর চিন্তা ভাবনা, যেটা প্রত্যেক মঞ্জিলত মধ্যে এক্কান গরি লঙ্গরখানা আছে। আঁরা ইয়ানত্তুন এই উদ্যোগ লইদি, আঁরা বাইরে মাইজভান্ডারী দর্শনে হন ভাষাত হতা হর, ইয়ান আঁরা বাইরে প্রচার গইজ্জুম। এই ভাবনাত্তুন আঁরার এই লঙ্গরখানাগো প্রতিষ্ঠা, খানেকাগো। প্রতিদিন কিরকম মানুষরে অনরা এন্ডে ফ্রি সেহেরি বিতরণ গইত্তে? আঁরা প্রত্যেক দিন 100 হইতে 120 জন মানুষর প্রত্যেক দিন সেহেরি বিতরণ গরি এবং ইবে দ্বিতীয়বারর মতন সেহেরি বিতরণ। আজিয়ে ইবের নবমতম দিন আঁরা অতিক্রম গইজ্জুম। 120 জনর হানা মানে প্রচুর টিঁয়ার উগ্গো ব্যাপার স্যাপার আছে। এই টিঁয়াগো অনরাত্তু হত্তুন আইয়ে? টিঁয়া ইবের বেসিক বিষয় অইলদে আঁরার যারা ইবের উদ্যোগ গ্রহণ গইজ্জিলাম প্রতিষ্ঠা লগ্নত্তুন আঁরা নিজেরাই কিছু টিঁয়া পয়সা এন্ডে দিই। পরবর্তীতে যারা আঁরার দর্শনরে ভালোবাসে, আঁরার এই কর্ম ইবেরে ভালোবাসে, মাইজভান্ডারী দর্শনরে ভালোবাসে, মাইজভান্ডারী দর্শনত আদর্শ মিদি বিশ্বাস গরে, তসন্নিফাত জগতর উদ্দি যারা বিশ্বাস গরে দেশ এবং প্রবাসত্তুন, যারা আঁরারে শারীরিক এই তারার বিভিন্ন অবস্থানত্তুন আঁরারে আর্থিকভাবে সহযোগিতা গরে, ইতারার মাধ্যমে আঁরার এই টিঁয়ার ব্যাপার স্যাপার ইবে আঁরা মেকআপ গরি। আজিয়া মাত্র 8-9 রমজান চলের, সামনে যদি হনো কিয়ে অনরারে সহযোগিতা গইত্তো চায়? অবশ্যই, আঁরা প্রথম সৃষ্টি লগ্নত্তুন হইতে এই প্রতিষ্ঠানত উপস্থিত থাই মানসিকভাবে সমর্থন থাইয়েরে এই আঁরারে সহযোগিতা গরিবো, ইতারা আঁরার উদ্যোক্তা হিসেবে গণ্য অইবো। এই সেহেরি বিতরণ ছাড়া অনরার আর হনো কার্যক্রম আছে? সেহেরি বিতরণ ছাড়া আঁরা প্রত্যেক সপ্তাহে একদিন শুক্রবার এই সরকার হাট বাজারত এবং এই বিভিন্ন অনুষ্ঠানরে কেন্দ্র গরি ঝংকার মোড়ত মধ্যেরে আঁরা এই 100 জনর হানা গরি, 50 জনর হানা মাদ্রাসাত মধ্যে দিই।